아이들한테 요 기간에 각국의 좀 색다른 경험, 색다른 문화, 아이들이 와서 좀 즐기는 그런 시간들이 좀 됐으면 해서 대회를 개최한 이유고요. 첫 대회다 보니까 좀 여러 가지로 우리 아카데미나 시나 이런 쪽에서 좀 부족한 부분들이 좀 있는데 그거는 다음 대회를 통해서 좀 더 극복하고 해서 아이들이 더 좋은 환경에서 더 좋은 경험 그런 시간들이 될 수 있도록 좀 해야 될 것 같습니다. 근데 어려서 해야 될 부분은 충실히 소홀함 없이 해야 성인에 가서 좋은 경기력을 가지고 할 수 있지. 어렸을 때 그 충족해야 될 부분들을 충실하게 아이들한테 가지고 갈 수 있는 상황을 못 만들어주면 성인 됐을 때 좋은 경쟁력, 좋은 경기력을 가지고 갈 수 없기 때문에 기본, 그리고 본인이 경기장에 들어가서 기본이 잘 돼 있을 때는 경쟁력도 있고 또 경기를 지배하고 경기를 즐길 수 있기 때문에 그 부분에 대해서 상당히 강조하고 또 그 반복하고 있습니다. 항상 좀 조심스럽고 또 저도 항상 저 스스로 성찰하고 돌아보게 되고 부족한 부분을 지금도 뭐 계속 느끼고 있고 흥민이에 대해서는 제가 지금도 늘 지금 상황에서 10% 모든 경기력에서 10%의 성장이 더할 수 있는 방법이 무엇일까? 또 10%만 더 성장해 줬으면 하는 늘 그런 바람으로 생활하고 있습니다. 더 노력해야 되고 더 발전을 위해서 항상 이만하면 됐다라고 할 때 저는 위기가 온다라고 생각을 해요. 그리고 좀 더 발전하려고 노력을 해야지. 이게 모르겠어요. 음악가분들이 제가 이 말씀을 드리면은 맞는지 틀리는지는 모르겠지만 제가 알기로는 음악 하시는 분들이 도레미파 솔을 계속 연속해서 그 발음을 내려면 나라는 발음을 내야 되겠다라는 기분으로 했을 때 솔이라는 걸 유지할 수 있다라는 말씀을 제가 좀 책을 통해서도 그렇고 접한 경험이 있는데 늘 지금보다 좀 더 발전한 상황을 생각하고 노력을 해야 지금 현재 상황을 유지라도 할 수 있지 않겠나라는 생각에서 늘 10%의 좀 성장을 항상 꿈꾸고 생각하고 상상하면서 생활하고 있습니다. 없으세요? 저는 지금도 변함없습니다. 진짜 궁금한 게 아버님이 생각하시는 월드클래스는 도대체 누가 있나요? 월드클래스요? 글쎄요, 전 세계의 최고의 클럽에 가서 생존할 수 있는 수준? 그 정도가 월드클래스가 아닌가 개인적으로 그렇게 생각하고 있습니다. 좀 전에 말씀드린 대로 모든 분야의 10% 정도만 더 성장을 하면 가능하지 않겠나라는 개인적인 생각을 늘 가지고 있습니다. 영원한 건 없잖아요. 영원한 거 없고 뭐 제가 건방지게 보일지 모르지만 화무는 11호이라고 생각을 해요. 열흘 이상 지속되는 꽃이 없고 영원한 게 없고 네. 그래서 지금 현재 상태에 흥민이가 어려서 축구를 좋아해서 사랑해서 행복해서 했는데 지금도 그거를 유지하고 있는데 그 외에 다른 거를 지금 생각한다는 건 초심을 잃은 거죠. 초심을 잃었죠. 네. 그래서 그 부분에 대해서는 어떠한 경우에도 흥민이가 이제 17세, 18세 함부롭게 있을 때도 제가 얘기한 게 저는 개인적으로 그렇게 생각해요. 유혹이란 내가 가고자 하는 길을 방해하는 조건들이 유혹이라고 생각해요. 그래서 그 부분은 은퇴할 때까지 또 우리가 일반인으로서 생을 마감할 때까지 그 부분에 대해서는 조심성을 가지고 가야 되지 않나 그렇게 생각하고 있습니다. 저는 흥민이가
함부르크에서 쾰른전에서 분데스리가 데뷔골을 넣었을 때만큼 두려웠어요. 예. 그래서 그 일본의 대기업 회장님이 그런 말씀을 하신 걸 제가 늘 기억하고 있는데, 호황은 좋고 불황은 저도 더 좋다. 흥민이한테 얘기하는 게 호사다마를 제가 얘기를 많이 해요. 산이 높으면 골도 깊고, 상황이 좋은 상황만 계속 될 수는 없다. 좋은 상황이 있고 좀 안 좋은 상황이 있고, 또 농구에 예를 많이 드는데, 올해 풍년 들었다고 내년에 풍년 드는다는 보장은 없잖아요. 올해 풍년 들었을 때 내년에 흉년 들었을 때를 대비해서 더 근검절약하고 분수에 맞게 준비를 해야 흉년이 왔을 때도 생존할 수 있지 않나, 그런 생각에서 늘 조심성을 가지고 다른 그런 교만한 생각이 안 들 수 있게 그렇게 하고 있고, 득점왕이 됐을 때도 그런 두려움, 그 다음에 호황보다는 참 불황이 더 다음을 위해서는 준비하는 과정에서 더 좋지 않나. 그래서 흥민이한테 그런 부분들을 좀 얘기를 했습니다. 잘한다고 생각한 적은 없고요. 운동장에 들어가면 늘 성실하게 모습을 보여주는 그런 걸 또 주문을 하고, 또 늘 흥민이가 이제 함부르크 레버쿠젠 토트넘에서 훈련하거나 경기 당일날 워밍업을 할 때 보면 절대 건들거리지 않고, 우리 얘들이 지금 축구 처음 접하는 아이들처럼 정확한 자세를 가지고 제가 주문하는데, 지금도 많이 그 시각정보를 얻기 위해서 살피는 걸 강조하는데, 흥민이가 몸 풀을 때도 그런 부분들을 강구하지 않고 성실하는 그런 모습들이 저한테는 어떠한 부분보다 좀 감사하게 생각하는 것 중에 하나입니다. 제가 흥민이 축구 시작하면서도 그런 생각을 했어요. 얘가 나중에 커서 어떤 프로 선수가 되겠지, 어디 리그에서 뛰겠지라는 생각은 추호도 한 적 없고, 늘 그냥 흥민이가 이렇게 행복하게 하니까 제가 흥민이하고 같이 하면서 저 또한 행복했고, 그 행복이란 그 단어 외에는 생각해 본 적이 없습니다. 네. 지금은 제가 이제 아시는 분은 아시겠지만, 공항 들어가고 나가고 하는 데서도, 또 집에서도 이제 흥민이가 나이 30이 넘었기 때문에 제가 이제 나이 30 넘은 자식에만큼의 거리를 유지하려고 많이 노력하고 있습니다. 그거는 제가 흥민이 그 상도 그렇고, 제가 읽은 책들도 제가 읽고 독서노트 쓰고 이렇게 버리고 하듯이, 그런 것들이 눈에 자꾸 왔을 때 과연 초심이 흔들리지 않을까라는 그런 좀 두려움, 그런 것 때문에 이제 잘 비치는 하죠. 나중에 흥민이가 은퇴했을 때 박물관이라도 좀 조만하게 해서 좀 전시하려고라는 생각을 가지고는 있지만, 근데 이번 그런 상은 제가 들어올 때 공항에서 좀 팬들도 그렇고, 그래서 보여줘야 될 거를 생각해서 가지고 와서 흥민이 집에 좀 보관하는 걸로 그렇게 해서 잘 보관하고 있습니다. 케인 선수뿐만 아니라 지금 그 토트넘이 상당히 시즌 중반에 위기에 처했었는데, 콘테 감독이 오면서 그 콘테 감독의 열정으로 토트넘이 지금 챔피언스 리그에 지금 갖다 올려놓고, 모든 선수들이 그 동료애를 가지고 흥민이를 돕고, 흥민이도 또 여러 선수들을 돕고, 이런 것들이 가면은 참 가족 같은 그런 분위기를 많이 느끼는 토트넘 팀입니다. 글쎄요, 흥민이가 하루는 웬만해서는 뭐 흥민이가 구단에 있었던 얘기들을 안 하는데, 지나가는 말로 그러더라고요. 콘테 감독이 아마 토트넘의 다큐를 본 것 같다. 근데 형하고 4시간 동안 리프팅한 게 맞냐 라고 물어봤다고, 그래서 흥민이가 맞다 그랬더니, 그 아버지 좀 소개시켜 줄 수 있냐, 이런 거를 흥민이한테 얘기했다고, 흥민이한테 좀
들은 사실은 있습니다. 토가 있다. 아니요, 저는 토트넘이든 어떤 구단이든 어떤 도시든 흥민이가 은퇴하기 전까지 꼭 네가 가보고 싶은 도시, 가서 뛰어보고 싶은, 돈을 떠나서 연봉이 적어도 네가 가 살고 싶은 도시, 네가 가서 뛰고 싶은 구단에 가서 네가 행복하게 축구를 하다가 은퇴하는 게 나는 최고의 바람이다, 그런 얘기를 해요. 저는 다른 거 없습니다. 그게 아들이 그런 상황에서 축구를 하고 은퇴를 하고, 그게 제 최고 바람입니다. 저도 그 생각에는 똑같은 생각을 하고 있고요. 흥민이가 그 거리가 멀고 하지만 또 대표팀에 왔을 때 행복하게 경기를 하고, 항상 흥민이도 그렇고 저도 그렇고 축구라는 그 위에는 행복이라는 걸 항상 놓고 생각을 하지, 축구하고 다른 거를 생각해 본 적은 없습니다. 그렇기 때문에 본인이 지금도 좋고 행복하기 때문에 이동거리가 걸고 길고 혹사당하는 어떤 것일지 모르지만 내가 원해서 하고 좋아서 하니까 그런 부분들이 좀 극복하기가 좀 쉽지 않나, 그런 생각을 하고 있습니다. 아니요, 저는 다시 말씀드리지만 저는 흥민이가 득점왕 되는 거는 원치 않았고, 그 다음에 3경기 4경기 남았을 때부터 제가 흥민이한테 한 얘기 그거예요. 호사다마다 산이 높으면 골도 깊다. 높이 올라가면 떨어질 때 아프잖아요. 네. 프리킥은 따로 훈련한 건 없습니다. 훈련한 건 없고 항상 그 슈팅 존에서 계속 반복적으로 그 슈팅 훈련한 거, 그거밖에 없습니다. 프리킥을 따로 연습한 건 없습니다. 그거는 우리 춘천이나 강원도를 떠나서 흥민이가 이번에 들어왔을 때 제가 흥민이한테 그런 얘기를 하려고 그랬는데 먼저 흥민이가 인사를 했더라고요. 흥민아, 인스타에 그 우리 대한민국 국민이나 축구팬 그분들께 정말 감사의 인사를 좀 인스타에 좀 올려라 라고 제가 주문을 하려고 그랬는데 벌써 흥민이가 인사를 올렸더라고요. 이게 중국 속담에 울타리를 세워도 말뚝 3개가 필요하다고, 혼자서 할 수 있는 게 뭐가 있겠어요. 늘 우리 축구팬이나 국민 여러분한테 너무너무 감사드리고, 그 우리 축구팬이나 국민 자신의 일처럼 지지해 주시고 관심 가져주시고 응원해 주시는 데에 대해서 이 자리를 빌어서도 제가 다시 제3, 제4 감사의 말씀을 뭐 수천 번 드려도 지나치지 않겠지만 이 자리를 통해서 정말 감사한 말씀 다시 한번 드리겠습니다. 늘 물론 뭐 네트 쳐놓고 하는 경기가 아니기 때문에 부상의 위험은 노출되어 있지만 다치지 말고 늘 지금 흥민이가 가지고 있는 것처럼 매 경기 한 경기 한 경기 행복하게 그런 경기들을 지속적으로 해줬으면 하는 게 제가 흥민이한테 늘 해주고 있고 해주고 싶은 말입니다.